สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ตอนนี้นะครับ เฮาอยู่กันที่หน้างานครับ อยู่กับช่องหลักช่องใหญ่ครับ อยู่กับแอดมินหนุ่มเนาะครับเนาะ นี่ครับ มื้อนี้เฮาทำการแสดงกันอยู่ที่บ้านยางครับ ตำบลโคกจานครับ อำเภออุทุมพรพิสัยครับ จังหวัดศรีสะเกษครับ ศรีสะเกษเพชรบ้านแพงอีกแล้ว พี่น้อง นี่ครับ เป็นงานอยู่ในวัดเนาะครับ เป็นงานบุญครับ งานยกช่อฟ้าเนาะครับเนาะ ป๊าด นี่ครับ ผมย่างเข้ามาหม่องนี้แล้ว ผมมีความรู้สึกว่าขนลุกครับ ผมก็เลยพาพี่น้องมาชมนะครับ เป็นศาลพ่อปู่เนาะครับ เจ้าภูมิบ้านนะครับ นี่ครับ อยู่ข้างๆ สถานที่ตั้งเวทีเฮาเนาะครับเนาะ พี่น้อง มื้อนี้ยามเช้ายามเว็นเนาะครับ ก็มาร่วมบุญร่วมกุศลกับทางวัดเพิ่นได้เนาะครับ จักหน่อยเพิ่นก็สิทำการยกช่อฟ้านะครับ สุโข ปุญญัสสะ อุจจโย การสั่งสมซึ่งบุญนำสุขมาให้ครับ ปุญญัง โจเรหิ ทุหรัง บุญอันโจรลักไปไม่ได้ครับ ขอให้พี่น้องมีความสุขความเจริญเด้อครับ นี่ครับ เดี๋ยวผมสิพาไปชมบรรยากาศสถานที่ตั้งเวทีนะครับ ในมื้อนี้ของเฮานะครับ ทีมงานแอดมินก็ได้มาฮอดจอดถึงเป็นที่เรียบร้อยแล้วครับเนาะ นี่ครับ ฝั่งซ้ายมือของผมนี่ครับ หม่องนี้สิเป็นจอดรถจอดเรือเลยนะครับ จอดรถได้สะดวกสบายนะครับเนาะ โอ้ สุดยอดเลยครับนี่ โอ้ นี่ครับ กว้างขวางครับ เป็นท่งไฮ่ท่งนานะครับ พู้นครับ ผมเห็นตัวนั้นแล้วผมโคตรมักเลยครับ สิ่งที่ผมเคยได้มาเฮ็ดนะครับ อยู่จังหวัดร้อยเอ็ดนะครับ ก็คือต้นยาจีดนะครับ ต้นยาจีดนะครับ ต้นยาจีดครับ ที่ผมได้เคยมาอยู่กับพี่น้องผมอยู่นี่เนาะครับเนาะ นี่ อ้าว พี่สนได้อะไรกินครับ แต่เช้าเลยนี่ครับ ดูอะไรอ่ะ เนี่ยเขาขายอะไรเนี่ย เฮ้ย เกาเหลา เออ ก๋วยเตี๋ยว สุดยอดเลยเนี่ย มีเรือของ ไปครับ เสียโหด เฮ้ย เอาพระเอกกลับมาฮอดแล้วตัวนี้ โอ้ สวัสดีครับ โอ้ เมื่อคืนก็ ติดตามทั้งช่องใหญ่ผมเด้อครับผม โอ้ย เฮ็ดหยังนี่ครับ ฮะ กางจอกินก๋วยเตี๋ยวตัวเฮา โอ้ เห็นบ่ กางจอกินก๋วยเตี๋ยว บ่กินก๋วยเตี๋ยว ซื้อมาบ่ได้ใส่นี่ เห็นบ่นี่ ครับ เห็นบ่ มันเฮ็ดจังได๋วะ มันเฮ็ดจังได๋บัดนี้ ปั๊บ ได้แล้วครับนะ หรือเปล่า เจ้าก็เดาไปเนาะ ผมก็เคยแต่มีเขามาถวายเลยเนาะ โอ้ หากินง่ายแท้ มันก็เลย มันก็เลย เออ แนวจังซี่ก็บ่ค่อยได้เฮ็ดปานใด แต่ส่วนมากก็เฮ็ดแหน่อยู่ สรุปเฮ็ดคือบ่เฮ็ด ก็คันโยมบ่มาก็เฮ็ดคือเก่าเนาะ สมัยบวช บ่ แต่ว่าส่วนมากก็ใส่ช่วยเหลือตัวเองแล้วเนาะครับเนาะ เพราะว่าเวลา แม่น ไปเข้างานปริวงปริวาสพู้น แม่โทรมา มารดาโทรมา โอ้ ของขวัญวันเกิด ครับแม่ บ่ ผู้ใดล่ะแม่ เอ้ย โอ้ ติ เอา เพิ่นเอาจักบาทแม่ อ้วน โอ้ย คืองามแท้ ครับ ครับผม ครับ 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 เก้าอี้ เดี๋ยวเขาจะเอารถคนไปหารถ เดี๋ยวเขาจะสิบอกรถไปเที่ยวเอา เก้าอี้เคลื่อนที่เขาว่า ของพระเอกฮอดดี้นะครับ ครับผม เมื่อวานก็เป็นวันเกิดเนาะครับ วันเกิดของพระเอกฮอดดี้นะ ครับผม โอเคเนี่ยครับผม นี่ครับ รถแอดมินก็เดินทางมาจอดคู่กันเลยครับ โอ้ย กับรถพระเอก 100 ล้านของเฮาเนาะครับเนาะ โอ้ย 100 ล้านพะนะว่า เมื่อคืน เจ้าของมียังหุ่นเก้าอี้เป็นร้อย มื้อนี้ก็ โอ้ ลมเย็นแฮงอยู่ข้างกอไผ่ ได้การอยู่หม่องอยู่เฮามื้อนี้ แม่นครับ แต่ว่าประมาณจักเที่ยงนี่ล่ะ เฮาก็สิย้ายแล้ว เพราะว่าตะเว็นตกมันก็ แม่น ฝั่งพี้ ตะเว็นตกฝั่งพี้ เมื่อคืน แดดมัน เมื่อคืนได้ข่าวว่า โอ้ย เจียวจ้าวคัก วันเกิด แม่นอีแม่ โอ้ย ขอบคุณอีแม่บ้านฮัก HD นะครับ บ้านฮักฮอดดี้ เดินทางมาจากอุดร เดินทางมาจากสารคาม โอ้ สุดยอด พุ้นน่ะ ไกลบักคัก เพิ่นมาเซอร์ไพรส์ บ่ฮู้เด้ว่าเพิ่นสิมา โอ้ เพิ่นโทรบอกอยู่ว่าแม่สิสั่งขนมจีนน้ำยา จากร้านอยู่แถวนั่นล่ะ ครับ ไปอันเลี้ยงอันหมู่พี่น้องทีมงานเฮาเด้อ ซั่นว่าในนามบ้านฮัก บัดนี้มาฮอดแล้วบ่แม่นติล่ะ เพิ่นตั๋ว เพิ่นเซอร์ไพรส์แหม เพิ่นมาอีหลี เพิ่นมาเอาเอง ตกใจว่าซั่นนี่ เอ้า เอ้ย นี่แหละครับ Happy Birthday to you นำเนาะ ขอบคุณหลายๆ ครับ Happy birthday to you โอ้ย ขอบคุณนะครับ อ้ายพระเอกเขาดีนำ สุขภาพร่างกายแข็งแรง โอ้ ขอบคุณนะครับ รวยแล้วรวยอีก จักหน่อยก็สิได้พบเงินล้าน โอ้ย สาธุ หลายกว่าล้านเนาะ เห็นบ่ โอเคครับ สุดยอดเลย ครับ โอเคครับ ขอบคุณครับ โอเคครับ สิกินก๋วยเตี๋ยวบ่บัดนี้ กินแล้วบ่ มา บ่ กินแล้วบ่ ยังครับ ยังครับ นี่ครับ ผมสิพาชมสถานที่ตั้งเวทีมื้อนี้นะครับ นี่ โอ้ย แอมสังกะสีแล้วพี่น้องเพิ่น แอมสังกะสีแล้วครับ น่าจะเป็นเก็บบัตรเนาะครับ แต่ว่าเดี๋ยวสิถามรายละเอียดอีกเทื่อหนึ่งว่าบัตรเข้าหน้างานจักบาทเนาะครับเนาะ เออ บ่ต้องห่วงพี่น้องเอ้ย มื้อนี้บ่ไงแน่นอนครับ อยู่ในท่งไฮ่ท่งนานี่ครับ ไม่มีไงเขาว่า ไม่มีไง โอ้ สุดยอด นี่อะครับ พี่น้อง FC สาวน้อยเพชรบ้านแพงเด้อครับ มื้อแลงนะครับ มาให้กำลังใจกันหลายๆ เด้อครับ สาวน้อยเพชรบ้านแพงของเฮาเนาะ ทำการแสดงอยู่ที่จังหวัดศรีสะเกษนะครับ ศรีสะเกษเพชรบ้านแพงนะครับ หมู่บ้านลูกบ้านหลานเนาะครับ บ้านน้องอุ๋งอิ๋งเพชรบ้านแพง แบบเป็นจังหวัดบ้านเกิดนะครับ เป็นจังหวัดบ้านเกิดนะครับ บ้านยางนะครับ ตำบลโคกจานครับ อำเภออุทุมพรพิสัยครับ จังหวัดศรีสะเกษนะครับ กลับมาอีกรอบอีกครั้งนะครับ อีกคราวนะครับเนาะ เนี่ย กว้างขวางดีครับ กว้างขวางแฮงครับ พี่น้อง FC สาวน้อยเพชรบ้านแพงของเฮาเนาะครับ พี่น้อง ผมขอฝากนะครับ มื้ออื่นครับ มื้ออื่นนี่เนาะครับ เพลงของอีหล่าเนาะครับ อุ๋งอิ๋งเพชรบ้านแพงนะครับ ผู้บ่าวคนแรกนะครับ ปล่อยทางช่องสาวน้อยลำเพลินอินดี้เรคคอร์ดนะครับ เวลา 9 โมงครับ ช่วยกันกดไลค์กดแชร์คอมเมนต์ใต้คลิปหลายๆ ครับ ให้เพลงติดหนึ่งมาแรงแล้วก็ 3 ล้านวิวไปเลยครับ สร้างประวัติศาสตร์อีกจักรอบนะพี่น้อง FC สาวน้อยเพชรบ้านแพงครับ 1 วัน 3 ล้านวิวจั่งซี้นะครับ ถือว่ามอบขวัญกำลังใจให้อีหล่านะครับ แล้วก็พี่น้องฝากอีกอย่างหนึ่งนะครับ ไลฟ์สดกลุ่มปิดออนไลน์ครับ วันที่ 2 ถึงวันที่ 10 เมษายนนี้ครับ เป็นโชว์สตอรี่พ่อโจอุ๋งอิ๋งนะครับ 9 วันรวดครับ 9 มื้อนะครับ ไลฟ์สดกลุ่มปิด 9 มื้อนะครับ 9 วัน 999 บาทครับ ทักเข้าไปได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจ แล้วก็มีแบบ 3 วันครับ 3 วัน 333 บาท 1 วัน 119 บาท มื้อใดมีศิลปินรับเชิญครับ 1 วัน 129 บาทครับ ทักเข้าไปได้เลยครับ เงื่อนไขเดิมบัญชีเดิมนะครับ เนี่ย สุดยอดครับ กว้างขวางแฮงพี่น้องเอ้ย ศรีสะเกษเฮาอีกแล้ว ศรีสะเกษเพชรบ้านแพงครับ ศรีสะเกษ พู้นครับ พระเอกเขาดี กินก๋วยเตี๋ยวอยู่ครับ โอ้ ตั้งโต๊ะไว้ถ่าเลย ว้าย มีโต๊ะ VIP ด้วยครับ เดี๋ยวครับ สิสั่งใช่ไหม โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ